హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. 1911లో మొదలైన మెక్లారన్ స్కూల్ చరిత్ర చాలా పెద్దది. ఆ చరిత్రలో ఒక చిన్న కాన్సెప్ట్ని తీసుకొని ఈ వీడియోలో చూపిస్తున్నా. ఈ వీడియోకి పిఠాపురం రాజాకి ఒక సంబంధం ఉంది. నేను చైన్ పట్టుకున్నాను కదా, ఆ చైన్కి కనెక్ట్ అయ్యి టెర్రస్ పైన ఒక పెద్ద గంట ఉంది. ఆ గంట ప్రత్యేకత ఏంటంటే, ఇక్కడ ఆ గంట కొడితే పిఠాపురం రాజా కోటలో వినిపించేదంట. స్కూల్ స్టార్ట్ అయిన అవర్స్, లంచ్ బ్రేక్, స్కూల్ ఎండింగ్ అవర్స్ ఈ గంట సౌండ్ బట్టి పిఠాపురం రాజా గారు చెప్పేసేవారట. సో కాకినాడ పీపుల్కి ఆ గంటను ఒకసారి చూపిద్దామని ఈ వీడియో తీస్తున్నా. ఒక్కొక్కసారి చుట్టుపక్కల వాళ్ళు హార్ట్ అటాక్స్ వస్తాయేమో అని భయపడేవారంట ఈ గంట శబ్దానికి. ఈ గంట ప్రస్తుతానికి వాడుకలో లేదు. దీన్ని మళ్ళీ వాడుకలో తీసుకొద్దామని ప్రయత్నిస్తున్నారు. నేను ఈ గంటని పట్టుకుని చూశాను, చాలా వెయిట్ ఉంది. అండ్ కాకినాడలోనే ఇది చాలా పెద్ద గంట అన్నమాట. ఇంత పెద్ద గంట మన కాకినాడ సరౌండింగ్స్లో ఎక్కడా చూసుండ్రు. అండ్ ఆ వెయిట్ కూడా చాలా పెద్దగా ఉంది. అండ్ లైట్గా నాకు బ్రేకేజ్ కూడా కనిపించింది. సో థ్యాంక్స్ ఫర్ వాచింగ్ ది వీడియో. ప్లీజ్ డూ సపోర్ట్ అండ్ సబ్స్క్రైబ్.